좋긴 하네. 뭐야, 쟤 부유 효과였어. 그렇다면 스톤 샤워를 해주마. 뭐야? 스톤 샤워? 아니, 둘 다 몇 단이에요? 내가 들려서 이겼다. 아, 근데 2회차 거 다 가져갔어요, 보급품? 다 가져가면 안 되는데. 2회차 거 보급품. 뭐야? 뭐야. 계속 하고 오잖아. 뭐야, 대짱짱이가 53렙 됐어. 법이 쓰레기인데. 활활이가. 감을 뭐야, 너. 상류. 어디서 이런 쓰레기 포켓몬이. 뭐야. 상류. 먹었든. 그쪽으로 TP 해야겠다. 떴다. 잠깐만. 됐다. 아, 때리지 마. 나 이거 TP 하려고. 어? 아. 됐다. 오케이. 프리저 신전 왔다. 잠깐만. 깼으나? 이쪽으로 와. 이쪽으로 차 놨어, 내가. 아, 머리는. 라크님 쪽으로 와요. 저 이제 곧 있으면 끝나거든요. 할아버지를 끝내줘요. 어? 뭐야? 뭔 소리야? 뭐야? 뭐, 라리삐, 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 라리삐. 뭔데? 아, 엘빈님 왜 떠나요? 왜요? 저요? 저 이쪽으로 왔는데? 저 TP에요. 저 이거 프리저 신전. 뭐야? 아니. 튕겼어요. 이산 어디 갔어? 나 프리저 신전 있다고. 나 TP해. 나 그쪽으로 가게 만들면 갔어요? 안 돼? 님이 이쪽으로 오세요. 아, 여기 있네. 어디 갔어? 님 튕김. 아, 뭐야? 아니, 메리프 이거, 뭐냐? 메리프 그거 30에 튕긴 거 같냐? 메리프 이거 조로아크가 튕김. 변신한 줄 알았는데 진짜 메리프였네. 아씨. 조로아크 잡으려면 그거 필요하지. 오케이, 메리프의 레벨이 왜 올라? 조로아크의 레벨이 올라야 되는데. 이제 이것만 잡으면 19마리. 이 신전 제가 쓰도록 하죠. 열풍. 그래. 럭시오다. 럭시오 귀여워요? 럭시오. 시트론 포켓몬이다. 쟤 렌트라로 주나구나. 나 4세대 DP 때 그거 썼어. DP 때만. PT 때는 전기 저거 안 썼지. 우리 때가 DP 때가 있었나? DP. 나는 그거 뒤에 그걸로 했는데, 뭐였지? 그 실행기. 나는 그걸로 했어. 아니야, 나는 DP는 사촌형이 해준 걸로 했고, 블랙부터 오케이, 럭시오 잡았어, 럭시오. 나 잘했지. 잘 안 했고. 왜 떠나요? 오케이. 몰라. 걔도 뺀더미 안 레벨 쭉 삐졌거든? 오른다. 안 삐졌거든. 다 들어왔지. 이쪽으로 다 저한테 TP 하세요. 곧 있으면 저 다 채우거든요. 15마리나 남았다. 375마리 하루 만에 끝내버리기. 아! 끝내버리기? 진짜 얼마 안 남았다. 용한, 진짜. 나 왜 깻모 1위 됐는데 자꾸. 내 몰라요? 포켓몬 잡을래? 열풍. 제가 10대 게임 모드 1로 해놨어요.
울트라올이다. 아디요. 그렇네. 나 안 들어갈 거야. 아, 여기 아니 일단은 대공알론 저기 근처에서 울트라비스트가 나온다던데? 저기서 울트라비스 나와. 아, 안 나왔어. 내가 한 울트라볼을 여기서 15번을 봤는데 안 나왔어. 나온다, 떠야 나오지. 안 떠, 이거. 열풍. 레다라오. 아, 12마리. 나도 잡을래요. 나도 잡으면 안 돼. 열풍. 진짜. 뭐야. 이제 보드스 끝났다. 음악 너가 왜 나와? 뭐야, 열풍 다 써서 하지만 니트로 차지. 그러니까. 오케이, 나 이제 10마리 남았다. 이거 죽이지 마. 귀여워. 너무. 근데 왜 오케이, 이거 내가- 중간에 있는 거 없어졌냐? 뭐요? 그거 어디 갔냐? 씨, 내가 죽여버렸네? 님이 부쉈다고요? 아, 다시 설치하세요. 다시 설치해라, 이거. 안 설치하면 죽여버릴 거야. 아니, 나 이거 370 몇 개를 설치하세요. 엄청 힘들게 모았는데. 설치하세요. 안 했다고요. 안 했어? 있어? 그럼 어딨어요? 아니, 도난당했네, 내가 이거. 고지를 저거를 죽였다고는 안 했다고. 가운데 거 꺼내. 꺼내야겠다. 왜 없냐, 근데? 나 바꾸지도 않았는데. 그 사발이. 이거 아닌가? 이거 신, 아니다, 이렇게 할래. 아니야, 아이고. 이렇게 할래. 7마리. 이거 아니야? 프리자 순전 이거잖아. 열풍. 뭐야, 열풍 빗나갔어. 열풍. 나이스. 열풍. 오, 멋지다. 4마리. 그래도 조라크는 많이 키웠어. 근데 나 왜 깻모냐? 오케이. 이상한 사탕 다 조로아크한테 몰빵했잖아. 맞아. 그래갖고 레벨 높은 거잖아. 그리고 몇 마리 조라크만 남았어? 막 키우고 있어. 3마리, 몇 마리 남은? 3마리. 나 조라크 이거 특수가 약간 멋있. 아, 씨. 잠만, 나 진짜 이거 특수야? 렐트, 전복가루. 나 이거 왜 던졌지? 2마리. 나 롱스톤 특수 있는데. 맞아, 그거 누구지? 그거 다 대구가 보내줬어. 대구. 이거 조라크 특수가 없는데? 조라크 특수가 없다고? 뭔 소리야? 무슨 소리야? 네가 특수라며, 그거. 아니가 우리가 특수라고. 롱스톤. 아닌데? 특수 맞아. 뭐야? 이거 일로 와봐. 다른데? 뭔 조라크야 이거? 오케이, 완벽하게 모였어, 완벽하게. 다른데 전혀? 야야야야, 봐봐, 다 모았다고. 특수 자체가 없어 여기에. 다 이쪽으로 보세요. 잡을 겁니다. 아, 진짜 이거를. 아니, 빨리 다 이쪽으로 와. 아니 이상. 이거 뭔 조라크? 조라크 이거 뭐야? 도대체? 그거 특수 아니야? 특수가 없어 조라크. 그래? 간다. 근데 이렇지도 예, 아니야. 프리저. 여기서 죽이면 레전드. 응, 마스터 볼수 거야. 뭔가? 나 꿀잼. 오케이, 이건 내 거야. 드디어 375개를 다 죽여서 얻어내. 오케이, 냉동치킨이다. 오케이, 좋았어. 그러면 이거 못 써요, 이제. 봅시다. 오케이. 야, 다들 안 돌아가자, TP로. 돌아가자. 엄프 같은 거 같은데? 뭐야? 뭐가? 나 엄마 없어. 뭐라고? 아, 진짜요? 이거 녹화하고 있었어. 충격. 아니, 이제 너 엄마가 죽여야겠다. 엄마가 집에 안 계신다.